ఈ మధ్యకాలంలో సీజనల్ సీజనల్ డిజార్డర్స్తో బాధపడే వాళ్ళ సంఖ్య ఉన్నట్టుండి పెరిగిపోయింది. ఇలాంటి సీజనల్ సమస్యలలో ముఖ్యమైనది చలికాలంలో జలుబు, దగ్గు. ఈ జలుబు, దగ్గు ఇలాంటి సమస్యలను అసలు చేస్తే ఇతర ఇక్కట్లు కూడా వస్తాయి. అయితే వీటి నుంచి సేఫ్గా ఎలా బయటపడాలి, వీటికి సంబంధించినటువంటి సురక్షితమైన ఇంటి వైద్యాలు ఏమిటి, ఇది ఈ వీడియోలో మనం తెలుసుకోబోతున్నాం. మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళి మనోహర్. ఈ వీడియోలో ఎంతో ఆసక్తికరమైన ఈ విషయాన్ని మనం తెలుసుకోబోతున్నాం. అందరూ తెలుసుకోవాల్సిన విషయం ఇది, అందరికీ అవసరమైన విషయం ఇది, అందరికీ దీనిపైన అవగాహన ఉండాలి. ఇదే ఈ చలికాలం ఎక్కువ మందిని ఇబ్బంది పెడుతున్న జలుబు, దగ్గు. అయితే వీటిని అసలు చేశారనుకోండి, మళ్ళీ అనవసరమైన కాంప్లికేషన్స్ వస్తాయి. కాబట్టి ఈ వింటర్ సీజన్లో ఇబ్బంది పెట్టేటటువంటి ఈ రెండు ప్రధానమైనటువంటి సమస్యల నుంచి ఉపశమనం కోసం చక్కటి దివ్యమైన ఔషధాలు ఉన్నాయి. మీ ఇంట్లోనే మీరు వీటిని తయారు చేసుకోవచ్చు. వీటిని వరుసగా తెలుసుకుందాం. శీతాకాలం అంటే ఉన్నటువంటి వాతావరణంలో మార్పులు వచ్చేస్తాయి. ఆహారపు అలవాట్లలో కూడా మార్పులు వస్తాయి. దీంతో అనేక రకాల సీజనల్ డిసీజెస్ బారిన మనం పడుతూ ఉంటాం. సాధారణమైనటువంటి ఇన్ఫెక్షన్స్ అంటే ఏమిటి? పిలిస్తే పలికే జలుబు, అందుకే కామన్ కోల్డ్ అంటారు. అలాగే దగ్గు, ఇంకా జ్వరం, వీటి బారిన పడి తీవ్రమైనటువంటి ఇబ్బందులు పడుతూ ఉంటారు. అంటే ఎన్నో పని గంటల్లో నాశనం అవుతున్నాయి. ఆ స్కూల్స్ కూడా దెబ్బతింటున్నాయి. అంటే ఈ క్రూషియల్ టైంలో స్కూల్కి వెళ్ళలేకపోతే సిలబస్ మిస్ అవుతున్నారు పిల్లలు. అయితే వీటికి ఇబ్బంది ఏమిటంటే, ఒకవేళ ఎగ్జిస్టింగ్ మెడికల్ సిస్టమ్స్లో ఉండేటువంటి ఆ ట్రీట్మెంట్స్ తీసుకున్నప్పటికీ కూడా ఆ మందులకి రెసిస్టెన్స్ డెవలప్ అయిపోయి అవి పనిచేయడానికి చాలా టైం బట్టి మళ్ళీ వాటి వల్ల ఇతర కాంప్లికేషన్స్ ఇవన్నీ వస్తున్నాయి. ఈ జలుబు, దగ్గు, జ్వరం ఇలాంటి లక్షణాలు ఉంటే ఇక ఆ లక్షణాలతోటి స్కూల్కి వెళ్ళటం కానీ, కాలేజీలకు వెళ్ళటం కానీ, ఆఫీస్లో పనిచేయటం కానీ, ఇంట్లో గృహిణులకి ఇంటి పని చేయటం కానీ ఇవన్నీ కూడా చాలా కష్టంగా ఉంటాయి. అయితే ఈ దగ్గు, జలుబు నుంచి ఉపశమనం అనేది ఫాస్ట్గా పొందాలి, లేకపోతే కాంప్లికేషన్స్ వస్తాయి. ఎలాంటివి అంటే అలసట, మగత, శరీరం విపరీతమైనటువంటి ఆ ఒక సుత్తులతో కొట్టినట్టుగా నొప్పులు రావటం, జ్వరం, తలనొప్పి, ముక్కు దిబ్బడ, ఇంకా గొంతు బొంగురు పోవటం, ఇలాంటి అనుబంధ లక్షణాలు ఇబ్బంది పెడుతూ ఉంటాయి, కుదిపేస్తూ ఉంటాయి. అయితే చలికాలంలో ఇలాంటి సీజనల్ వ్యాధుల బారిన మీరు పడుతూ ఉంటే, మాటికి లేకపోతే మీ కుటుంబ సభ్యులు పడుతూ ఉంటే, ఉపశమనం కోసం వంటిల్లే ఒక వైద్యశాల కింద మీకు పనిచేస్తుంది. మీ వంటగది మీకు అద్భుతమైనటువంటి అనేక రెమెడీస్ని మీ వంటగదిలో మీకు ఉంటాయి. మీరు ఎక్స్ప్లోర్ చేయగలగాలి అంతే. అంటే ఒక మాటలో చెప్పాలంటే ఒక ఫార్మసీని మీరు ఇంట్లో ఉంచుకున్నట్టే. ఈ సీజనల్ వ్యాధులు ఉంటాయి, దగ్గు, జలుబు, వీటి నుంచి రిలీఫ్ కోసం మీరు ఈ వంటింటి నివారణని ప్రయత్నం చేయొచ్చు. అద్భుతంగా పనిచేస్తాయి. ఈ ఆహార ఔషధాలు సహజంగా జలుబు, దగ్గుని ట్రీట్ చేయడానికి ఉపయోగపడతాయి. ఎలాంటి కాంప్లికేషన్స్ ఉండవు. వీటిలో ముఖ్యంగా మనం చెప్పుకోవాల్సింది ఏమిటంటే, ఈ వైటమిన్ సి ఉండేటటువంటి ఆహార ఔషధాలు. వైటమిన్ సి దేంట్లో ఉంటుంది అంటే, నిజానికి అన్ని నిమ్మజాతి పళ్ళల్లోనూ ఉంటుంది. రోగనిరోధక శక్తిని పెంచడానికి వైటమిన్ సి అనేది ఉపయోగపడుతుంది. కాకపోతే ఈ సిట్రస్ పళ్ళతోటి ఇబ్బంది ఏంటంటే, మెయిన్గా నిమ్మ ఇలాంటి వాటితోటి విటమిన్ సి ఉంటుంది రైటే, కానీ అదే సమయంలో బాగా పుల్లగా ఉంటుంది. బాగా పులుపు ఉండటం వల్ల కఫాన్ని ఎక్కువ చేస్తుంది. దీంతో కఫ సంబంధమైన సమస్యలైన ఈ దగ్గు, జలుబులు ఎక్కువ అవుతాయి. కాబట్టి ఒకవేళ మీకు ఇట్లాగే సిట్రస్ ఫ్రూట్స్ తోటి కనుక ఈ దగ్గు, జలుబులు ఎక్కువ అవుతూ, కఫం ఎక్కువ అవుతుంటే వాటిని మానేసి ఇతర విటమిన్ సి ఉండేటటువంటి పండ్లు చాలా ఉంటాయి. అంటే ఇలాంటి ఆ మాటకు వస్తే ప్రతి పండులోనూ వైటమిన్ సి ఉంటుంది. మెయిన్గా దానిమ్మ ఇలాంటి వాటిలో ఉంటుంది. వీటిని మీరు మధ్యాహ్నం భోజనంలో తీసుకుంటూ ఉంటే మంచి ఫలితం ఉంటుంది. ఇమ్యూనిటీ పెరుగుతుంది. ఎందుకంటే విటమిన్ సి ఉంది కాబట్టి రోగనిరోధక శక్తి పెరుగుతుంది. ఇలాంటి వైటమిన్ సి రిచ్ ఫ్రూట్స్లో పోషకాలు కూడా పుష్కలంగా ఉంటాయి. కాబట్టి మీకు ఈ సీజన్లో వచ్చేటటువంటి వీక్నెస్ ఇలాంటి ఇబ్బంది పెట్టకుండా ఉంటాయి. అలాగే ఇంకొక అద్భుతమైనటువంటి వంటింటి నివారణ, వంటింటి ఔషధం ఏమిటి అంటే అల్లం. అంటే ఈ జింజరు హీట్ ఉత్పన్నం చేస్తుంది, అంటే వేడిని. కాబట్టి ఈ వైరస్లు కానీ, బ్యాక్టీరియా కానీ ఇవి అదుపులో ఉంటాయి. అంటే బ్యాక్టీరియోస్టాటిక్గా పనిచేస్తుంది జింజర్ అనేది. అల్లం శక్తివంతమైన యాంటీబయాటిక్ లాగా, యాంటీ బ్యాక్టీరియల్ లాగా పనిచేస్తుంది. ఇవన్నీ గుణాలు దీంట్లో ఉంటాయి. అందుకే మనలో చాలామంది గొంతుకు సంబంధించిన సమస్యలున్న
నొప్పున్న ఇలాంటప్పుడు ఆ ఉపశమనం కోసం ఈ అల్లాన్ని కాస్త దంచి మామూలుగా చేసుకునే టీకి కలిపి తాగుతూ ఉంటారు. అయితే ఇక్కడ విషయం ఏంటంటే మళ్ళీ కెఫీన్ ఎక్కువ ఉండేటటువంటి ఈ టీ కాఫీలు ఎక్కువ తీసుకుంటే మళ్ళీ డీహైడ్రేషన్ వచ్చేసేసి వీక్నెస్ వచ్చేసేసి కోల్డ్ ఎక్కువ రిస్క్ ఉంటుంది రిబౌండ్ ఎఫెక్ట్తో. అలా కాకుండా సింపుల్గా నీళ్ళను బాగా మరిగించి ఒక 10 నిమిషాలు కలపలా దించి దానికి అల్లం తురుమును కానీ అల్లం గుజ్జును కానీ కలిపి కొద్దిసేపు అలాగే ఉంచి అవసరం ఉంటే కొద్దిగా తేనె కలిపి దీన్ని టీలాగా రోజంతా అప్పుడప్పుడు తాగుతుంటే మంచి ఫలితం ఉంటుంది. ఇక ఈ వైరస్ అనేది ఇంకా మొండిది కదా, ఇలాంటి వాటికి ఒక బ్రహ్మాస్త్రం మన వంటింట్లోనే ఉంది. ఇదే వెల్లుల్లితో సూప్ తయారు చేసుకొని తీసుకుంటూ ఉంటే ఈ వైరస్కి వ్యతిరేకంగా పనిచేస్తుంది. అలాగే ఈ శీతాకాలపు నొప్పులు ఇలాంటి వాటిని కూడా ఇది తగ్గిస్తుంది. ఒక వెచ్చటి సూప్ మీరు తయారు చేసుకొని తాగితే శరీరంలో వెంటనే హీట్ అనేది పెరుగుతుంది, అంటే శరీరం వేడెక్కుతుంది. కాబట్టి వెచ్చగా పొగలు కక్కుతూ సూప్ తయారు చేసుకోవాలి. ఏదైనా అనారోగ్య సమస్యలు ఉంటే కూడా ఇలాంటి ఈ హాట్ సూప్స్ అనారోగ్య సమస్యలు తగ్గిస్తాయి. ఇలాంటి వాటిలో ముఖ్యంగా మనం చెప్పుకోవాల్సింది వెల్లుల్లి, అంటే గార్లిక్. చలికాలంలో తీసుకునే మీకు ఒకవేళ నాన్ వెజిటేరియన్స్ అయితే చికెన్ సూపు, వెజిటేరియన్స్ అయితే ఏదన్నా దాల్ సూప్, ఇలాంటి దేంట్లోనైనా సరే మీరు ఈ చలికాలం ఈ సూప్స్కి దీన్ని మసాలా దినుసులతో పాటు ఈ వెల్లుల్లిని చేర్చండి. దీంతో సీజనల్ డిసీజెస్ మిమ్మల్ని ఇబ్బంది పెట్టకుండా ఉంటాయి. వెల్లుల్లి అల్లం ఈ రెండింటిని కలపచ్చు, సూప్లా తయారు చేసుకుని తాగొచ్చు వేడివేడిగా. ఇక ఇవన్నీ ఒక ఎత్తు అయితే ఒక ఎత్తు ముఖ్యంగా ఈ కరోనా టైంలో చాలామంది ప్రాణాలను కాపాడినటువంటి ఒక కాంబినేషన్ ఇదే గోల్డెన్ మిల్క్, పసుపు పాలు. ఇది ఈ జలుబు దగ్గులలో ది బెస్ట్ రెమెడీ అని మనం చెప్పచ్చు. పసుపు పాలు గురించి నిజానికి పెద్దగా పరిచయం చేయాల్సిన అవసరం లేదు. పసుపు పాలు అద్భుతమైనటువంటి ఆరోగ్య ప్రయోజనాన్ని కలిగి ఉంటాయి. పసుపు పాలు నిజానికి మన ఇండియాలోనే కాదు ప్రపంచవ్యాప్తంగా కూడా చాలా ఈ మధ్యకాలంలో ప్రసిద్ధి చెందాయి. పసుపులో యాంటీ బ్యాక్టీరియల్, యాంటీ ఇన్ఫ్లమేటరీ గుణాలు, అలాగే ఈ నొప్పులు తగ్గించే గుణాలు ఇలాంటివి చాలా ఉన్నాయి. గోరువెచ్చని పాల కలపటం వల్ల ఆ పాలల్లో ఉండేటువంటి కాల్షియం ఇవన్నీ అంది. పైగా మిల్క్ ఏమిటి, ఒక ప్లాంట్ కంప్లీట్ ఫుడ్ కదా, కాబట్టి పాలతో కలిపి తీసుకోవటం వల్ల ఈ సీజనల్ ఇన్ఫెక్షన్స్ నుంచి మీకు రిలీఫ్ వస్తుంది. అయితే దీన్ని ఎలా తయారు చేసుకోవాలి? ఒక కప్పు గోరువెచ్చని పాలు తీసుకోండి. ఒక పావు చెంచాడు నుంచి అర చెంచాడు పసుపు కలపండి. బాగా కలిగి తిప్పేసేసి తాగేయండి. దీంతో మీకు ఆరోగ్యం బాగుంటుంది. ఇలాగ ఈ ఇంటి చిట్కాలని మీరు వాడితే జలుబు దగ్గు నుంచి ఒక ఫస్ట్ ఎయిడ్ లాగా పనిచేస్తాయి. ఆ తర్వాత మీరు దీని నుంచి కోలుకున్న తర్వాత మళ్ళీ సంసర్జన క్రమం, అంటే క్రమంగా ఈ ఆహారంలో బాగా నీళ్లు తీసుకుంటూ సరైన రెస్ట్ తీసుకుంటూ ఉంటే ఇన్ఫెక్షన్స్ మిమ్మల్ని ఇబ్బంది పెట్టకుండా ఉంటాయి. కాబట్టి వీటిని వెంటనే అటెండ్ అవ్వటం చాలా ముఖ్యం, లేకపోతే ఇవి కాంప్లికేట్ అవుతాయి. ముఖ్యంగా ఇలాంటి వింటర్ సీజన్లో ఈ ఆహారాలు మీకు ఔషధాలాగా పనిచేస్తాయి. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అవడంతోనే ఆ విషయం మీకు తెలియటం కోసం బెల్ బటన్ని క్లిక్ చేయండి. అన్నిటికంటే ముఖ్యంగా ఇలాంటి అద్భుతమైన విషయాలు 10 మందికి ఉపయోగపడటం కోసం ఈ వీడియో తాలూకు లింక్ని మీ సర్కిల్స్తో షేర్ చేసుకోండి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరతులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్, స్టే సేఫ్. లవ్ యూ ఆల్. శుభం.